Ephesus第6章第1到24節。 你兜做細人仔，愛聽佮順若爺哀，因為信主耶穌个人應該恁樣做。你愛敬重若爸佮若姆，這就係恁重要个命令，因為上帝有恁樣請過：敬重阿爸佮阿姆个人會恁好命佮恁長命在這世界項。過仔你做阿爸个人，你毋好搣若細人激心，但係愛帶大若細人用上帝个教導佮用上帝个教話。你兜做傭人仔，在這世界項你兜愛一心順佮驚若頭家，像對主耶穌一樣。毋好單淨在若頭家面前核子來搣佢兜儕歡喜。你兜做一隻主耶穌个傭人，愛一心做照上帝愛个，愛恁歡喜做若工作，像做分主耶穌个工作，毋係做分人个工作。你都知，每隻人，煩勞佢傭人也係做頭家个人，係講佢有做好个事情，佢也會得著好个事情打上帝。過仔你兜做頭家个人仔，你兜也愛好對若傭人，佮毋好壓迫佢。愛記得，你佮若傭人有一樣个上帝，就係在天堂項个上帝。上帝無看面目。兄弟姊妹，最後仔，𠊎愛教化你，你愛放大來若信心，用上帝分你个權力，因為你佮主耶穌做一个。你愛準備正像出戰个人，帶若攏總上帝分你个家私，所以你有本事對付魔鬼頭个壞心思。因為自家出戰，都毋係對著人有血佮有肉个，但係都對該兜魔鬼个權力掌權在這恁壞个世界項个，佮對該兜天頂个邪。就係因為恁樣，你都愛用該攏總上帝出戰个家私，所以壞日子个時節，你曉對佢兜戰。係講戰好仔，你曉穩穩企等。你兜儕愛企正來，䌈穩來若腰用真个教導，意思到，你生到愛照等該真个教導。你兜儕愛著公平个鐵衫，就係該鐵衫曉保護若渾身仔。意思到，生到愛公平佮愛著，若腳愛著正鞋來。意思到自家準備好仔，幾時都曉去傳上帝个好消息，就係曉分人平安定心个消息。在攏總情形，自家愛擎等信心个鐵板保護自家个渾身。所以，係講魔鬼射火箭，自家曉頂佮滅烏个火箭。你愛戴等得救个鐵帽，該鐵帽曉保護若頭那仔。意思到你愛記得你有得救个人仔。你也愛擎等劍，就係上帝个話打聖靈來个。過仔你兜也愛恬禱告求上帝。你兜儕愛恬禱告求上帝个聖靈帶領你兜儕。愛小心，你兜毋好停歇禱告分攏總信主个人。過仔也愛禱告分𠊎。係講𠊎開嘴个時節，上帝分𠊎講出好个話，變到𠊎恁敢傳分人知上帝个好消息个秘密。就係因為𠊎頂擺來傳該好消息，今下𠊎落睏。愛禱告分𠊎變過敢講話傳該好消息，照𠊎應該講个。Tikikus就係自家恁惜个兄弟，佢主耶穌用个人毋會變心个。Tikhikus會講分你兜儕知，佮帶吾這張信去分你兜儕，變到你兜曉知吾攏總情形，過仔𠊎做个工作。就係恁樣个意思，𠊎派佢去若該位。𠊎愛你兜變毋會加吊，過定，過仔曉知𠊎兜个情形。兄弟姊妹，𠊎希望阿爸上帝佮自家个主耶穌救主，分你兜儕个平安定心，過仔分你兜儕緊有信心佮緊鬥惜。𠊎希望上帝分攏總人个福氣，就係分該兜人惜自家个主耶穌救主到永久个。